반갑습니다. 오랜만이죠? 오늘은 한인 라디오 익명님 사연으로 왔는데요. 그럼 시작할게요. 안녕하세요. 저는 한 학교에 다니고 있는 13살 여학생입니다. 저는 성숙한 모습이 아니라 살짝 파워풀한 느낌의 여학생이에요. 그래서 저는 태권도를 다니는데 매일매일 언니들이랑 신나게 놀았어요. 그런데 어떤 언니가 새로 오면서 저의 태권도 생활은 망해버렸죠. 그 언니는 6학년에다가 힘도 약간 센 언니예요. 그런데 그 언니가 저에게 처음에 타겟을 하나 쓰지 말라는 거예요. 전 처음이라 그럴 수 있다고 생각하고 태권도를 똑같이 했습니다. 언니들이랑 같이 앉아서 얘기를 하는데 내가 땡땡이랑 같이 앉을 거야 하고 모르는 척 저를 자연스럽게 밀고 가는 거예요. 저는 언니에게 왜 미냐고 물어보았습니다. 그런데 그 언니는 내가 밀었어? 미안 이렇게 성의 대답을 해주었습니다. 저는 짜증이 났지만 참았습니다. 그리고 며칠 뒤에 그 언니가 땡땡 언니랑 땡땡 언니랑 이관으로 들어가는 거예요. 그런데 이관은 방음이 잘 안 돼서 밖에서도 쭉 들을 수 있는 소리였습니다. 그래서 들어보니 언니가 저의 뒷담을 까고 있었습니다. 저는 화를 참지 못하고 언니들이 있는 대로 직진하였습니다. 그런데 생각해보니 당연히 저는 질 거라고 생각했습니다. 저는 어쩔 수 없이 자연스럽게 이관으로 들어갔습니다. 그런데 이젠 알았습니다. 그 언니가 차별을 한다는 것을. 그 언니는 저에게 야 안 나가? 라고 저에게 말했습니다. 그 언니는 제가 나가자마자 얘들아 근데 저런 애랑 놀지 말고 나랑 놀자 라고 말을 했습니다. 언니랑 놀 수는 없는데 땡땡 언니와 땡땡 언니는 이미 그 언니와 단짝이 돼 있었습니다. 저는 중간에도 없는 것이었습니다. 땡땡 언니들과는 놀고 싶은데 그 언니들이랑 놀면 그 언니랑 놀아야 하고 저는 어떻게 되는 걸까요? 그냥 그 언니들을 포기할지 몰랐습니다. 그런데 그 언니가 이상했습니다. 땡땡 언니랑만 매달이 지나고 땡땡 언니랑만 놀고 있는 겁니다. 그 언니들이랑은 놀아주기까지는 해주는데 저는 왜 신경도 안 써주는 거죠? 태권도를 끊어야 하나요? 하지만 저는 4년만 동안 계속 다녔고 지금은 10원 만에 소속돼 있어서 지금은 끊을 수도 없는 상태입니다.